관리의 집에서 태어났습니다. 난세 준수야, 갈 거야. 컴퓨터에 된다. 아니요. 알려주면 될 테니까. 아무것도 잘. 속도 도대체 언제까지 줄 거야? 응? 속도. 경기인 거 아이가? 그걸 밝히려고. 해야죠. 그거 뭐냐? 삼국난서의 당신 관리의 집에서 태어났습니다. 헤헤. 삼국난서의 당신 관리의 집에서 태어났습니다. 위에도 요즘 위에도 노냐 언제야? 위에서 뭐 하고 놀아? 그냥 쉬고 있어. 핸드폰 주나? 아니, 핸드폰 안 줘? 뭘 깨운데? 그냥 놀아요. 그냥. 애들이랑.
원전 수요에 따라 자원 생산 계획을 정할 수도